집선비 공포 게임 참고 VF 뭐 혈청? 그거 나오면 나 줘. 알았어. 곰 잡으면 돼. 눈에 그거 보이는 나 곰 다 죽여. 여태까지 곰 잡아서 나온 적 한 2번 있나 그래. 이런 그렇게 안 나와. 어쨌든 보이면 다 죽여 이 새끼야. 재밌을 거야. 그냥 다 죽여. 그냥 곰 보이면 죽이면 돼. 뭐라도 들어있기를. 아, 처음 떨어지는 지역은 아, 왜 파밍이 때려. 확실히 다르대. 다 죽여. 어딘가에 쓸 곳이 있을 거야. 다 먹은. 모두 죽여버려. 뭘 하나 못 만들려고 먹었는데 해서. 왜 죽여야 되나? 그냥 넘어갈까? 하나 이곳에서도 때문에 이거 괜히 시간 자비를 끌리는데. 말하는구나. 그게 제일 짜증나. 빌드 잘 그게 시면에 비치는 내 모습. 이게 잘 알면은 다른 데로 갈 텐데 내가 잘 모르니까. 너 있었을 때 알려줄 걸. 누르면 떠. 다른데 어떻게 뜨는지. 아, 그건 알아. 아 그래? 그건 아는데. 루트 넘어가 보이니까. 먼지가 가득하구나. 되게 좀 짜증나잖아. 그런 눈으로 아, 됐다 보지 마. 마지막에 나오네. 이건 타는 걸까? 안 타는 걸까? 빨리 템 먹고 동물 잡아야 되는데 나는. 먼지가 가득하구나. 제대로 만든 걸까? 좋아, 번화가로 갔다. 아, 1분 후 항공 보급이 뭐 있다. 도착합니다. 뭐라도 들어있기를. 한국을 잠깐만. 아무것도 없으면 안 되는데. 좀 개새끼가 종이 다 먹었어. 종이 내놔. 어떤 새끼야. 한 장도 없어 왜. 먼지가 가득하구나. 쇼이치 까불라 그러네 씨발. 죽일 거야 저거. 누구? 쇼이치. 저랩 쇼이치 아무것도 약해. 그냥 없으면 보이면 안 두드려 패. 되는데. 되게 약해. 시면에 비치는 내 모습이 가증스럽구나. 좋아 연못 진입. 아 새 망치가 금지 없냐. 구역이 지정되었습니다. 먼지가 됐다. 가득하구나. 제대로 만든 걸까? 아 연못 털려있네. 좆됐네. 니가 다 털었네. 먼지가 가득하구나. 어떻게든 살아남아야 하니까 연못 다 털려있는데? 주인들은 후회하게 될 것이다. 멀다 멀어. 이거 오르트 멀다. 죄인의 얼굴이 수면 위에 떠오르는구나. 실판이야. 그런 눈으로 보지 마. 나에게 나도 망치 먹어야 되는데 망치 안 나오네. 야너 연못 다 뒤졌는데 망치 안 났어? 나 망치 있어. 남는 게 있어? 남는 건 없지. 쉣 떠. 헐? 어린 눈을 구원하소서. 헐? 아, 죽었어? 아니 죽은 건 아니고 내가 잡던 거 뺏겼어. 가득하구나. 무엇을 만들던 곳이었을까? 도둑질이 나다. 도망가. 도망가. 구원하소서. 아주 망치. 술래잡기 같은 게임이야 또. 1분 후 항공 보급이 도착합니다. 찾았다. 지금 땅바닥에 템 다 버렸어 나. 하나도 뭘 없어. 만들려고 했었더라. 인벤 꽉 차는 빌드. 뭐라도 들어있기를. 어때? 욕심 많지? 많이 안돼 오지마. 아무것도 없으면 안 되는데.
숨을 곳이 있을지도 몰라. 이게 조금씩 내 숨통을 조여오고 있어. 뭐라도 들어있기를. 화무 11호 온. 아이씨, 성당 갈라 그랬는데 씨, 구원도 무서워서. 템 다 버리면서 먹고 있어야 되네. 닿지 않는 곳에 있구나. 새 금지 구역이 지정되었습니다. 생존자가 사망했습니다. 뭐 먹어야 돼. 도망갈래. 도망가야 해. 생존자가 사망했습니다. 생존자가 사망했습니다. 저에게 심판의 자격을 주신 겁니까? 좋아, 이제 곰이 보이면 다 잡아. 풀템이야? 거의 풀템이야. 2개 남았어. 내가 갈 곳이 있을까? 조준 이게 무기가 되게 오래 걸리는 빌드야. 뭐라도 들어있기를. 오, 만들었다 이제. 뭘 만들려고 만들어 했었더라. 요. 좋아, 풀템 사냥을 시작한다. 나 무기만 만들고 좀 합류할게. 나 무기가 아직도 허접들 합류를 뭐라도 빨리 해야지. 들어있기를. 죽을 뻔했네. 괜히 한번 보지 까불어. 마. 야, 곰 어딨냐? 곰 쓸 거야. 그거 혈액 그거 눌러봐. 그거 못 눌러. 누를 수가 없어. 알약해 보이네. 1분 곰이 여기 후 있네. 항공 보급이 도착합니다. 곰이 모래사장 주택가 항구 그리고 곰한테 궁 쓴다. 선궁. 아, 모르겠다. 나도 외운 건 아니어서. 심판의 자격을 주신 겁니까? 곰한테 궁 받았어. 어때? 죄인들을 심판할 수 있겠구나. 정난 판단. 아무것도 없으면 생존자가 사망했습니다. 포스코어? 야, 포스코어 필요한 사람. 제게 허락하신 나는 은혜에 필요 없어. 감사드립니다. 죄인들은 후회하게 될 것이다. 야, 이거 노란템 만들 수 있는 거야. 포스코어. 너네 필요한 사람. 난 빨리 필요 얘기해. 없어. 아무것도 없으면 안 되는데. 이 딜이 존나 약하네. 약하지. 새 금지 구역이 지정되었습니다. 나도 들어있기를. 감자를 캐야겠다. 어딘가에 쓸 곳이 있을 거야. 감자. 내게 편히 쉴 자격은 없어. 저에게 심판의 자격을 주신 생존자가 사망했습니다. 찬란하게 빛나. 생존자가 사망했습니다. 생존자가 사망했습니다. 어디야? 사먹고 있어. 쌍 새끼들. 번화가에서 합류할까 그럼? 번화가로 와. 야, 그 멧돼지 어디 있는지 좀 봐주면 고마울 것 같아. 멧돼지야? 소가 아니라? 아니, 아니, 곰. 곰? 햄버기자. 내가 갈 곳이 있을까? 한때는 번화했던 거리가 곰 어디 이렇게 있어? 환하해질 수 있구나. 아, 만들 수 있는 게 없냐? 제게 허락하신 은혜. 나 풀템? 1분 후 항공 보급이 도착합니다. 곰 어디 있어? 곰, 너 그거 만드는 거 응. 누른 다음에 그 혈액 어쩌고 뜨잖아. 응. 혈액 누르면은 또 지도. 아니, 만드는 거 어쩌고가 안 떠, 지금. 내가 그 저장을 안 해놨어. 마치 아 그래? 신을 루트에. 걷는 각. 이게 잘 안. 모래사장 고급주택가 항구는 오케이, 확실하게 모래사장 있는 왔어. 내가 숨을 곳이 없어. 거야. 그러면 난 고급주택가 한번 가볼게.
그냥 이제 돈만 존나 잡다가 그러니까 나오면 알려줄게. 나오면은 먹는 거고 아니면 마는 거고 뭐. 모두 아니면은 다 그거 잡으면 돼. 위클라인. 잡혔다고 떴어? 아니 이제 나왔어. 이제 떴다. 아니면 저거 잡으면 돼. 저거 어디 뜨나 봐. 어떻게 알아? 그거 알 수 있나? 이해하지 못하겠지. 아무것도 없으면 안 되는 미스릴 새 필요한 금지 사람. 구역이 지정되었습니다. 나는 괜찮아 없어도. 하늘에서 내려왔구나. 불쌍한 그 리모트방이 그냥 만들어야겠다. 너는 어린 포스코 이거 존나 아깝네. 구원하소서. 글라스 시베르 모두 빈집이구나. 그럼 어디서 나오는 거야? 내배 뜰 텐데. 발목을 잡을 것이다. 미안해. 하늘에서 내려왔구나. 약 제조식을 하나도 모르겠네. 약이 필요한데. 먼지가 가득하구나. 호박쳐 저기 사람 있어 유한아. 어디야? 내가 글로 갈게. 나만 너무 멀리 있네. 야 혼자야? 그런 거 같아. 지금 번화가인 거지? 둘 다. 싸우자 이거. 내가 이길 것 같아. 2명이면 싸우자. 싸움 보고. 빈집이구나. 마치 나 번화가로 신을 날아가고 걷는 있어. 같군. 죄인들이 여기 있다. 많이 거기야? 다니는 씨발. 길이구나. 나 왔어. 합류한다. 누구? 도망쳐. 도망친다고? 아니야 싸워. 아무 시비로 들어갔다. 다 죽여 이제. 야 우리 존나 잘 싸운다. 좋았어. 다 죽여. 구원하소서. 하나 남았지? 하나 남았어. 충격해. 야 위클라인도 있다. 오케이 야 이거 잡으면은 무조건 게임 끝. 시면의 빛. 나 이 위클라인 위클라인 잡자, 잡을게 그럼. 그냥. 어차피 쟤 한 명이라서 이쪽에 그런 눈으로 보지 마. 너무 아파 나 죽겠다. 안돼. 왜 나 쫓아와? 그만 쫓아와 이 새끼. 나 살려줘. 되니까. 인성이가 살려주고 있어. 죽였다잉. 뭐야 그만 기어 이 새끼야. 기우면 안 타락과 돼? 욕망의 흔적들이 보여. 아까 패놓은 애들 어디 갔지? 찾았다. 새 금지 구역이 지정되었습니다. 중국이가 템. 야 여기에서 얘네 좀 완전히 죽이자. 오케이. 그리고 나서 얘네 떨구는 거 파밍하자. 야 일로 왔다. 야 같이 싸워줘. 오케이. 이쪽 있어. 무장해 제 새끼야. 죽어라 이 새끼야. 생존자가 사망했습니다. 나이스. 이제 나이스. 생존자가 야 파밍할 거 10명 있으면 파밍해. 남았습니다. 죄 나 생존자가 물약 같은 것도 나 사망했습니다. 확인해봐야겠다. 떠오르는구나. 문스톤이 필요해. 생존자가 사망했습니다. 문스톤? 어. 아 좀 일찍 얘기하지. 누구한테 나오냐 근데? 다니던 길이구나. 운석이랑 돌이랑 합쳐야 될 거야. 나 운석 아까 나왔었는데 버렸단 말이야. 뭐 이거 꼭 없어도 돼. 근데 우리 또 뭉쳐 다니면 지금 딜 정도면 괜찮을 것 같기도 하고. 루비 머리. 장신구가 내가 없어. 원템이. 장신구가 파밍해봐. 그래도 괜찮은 거 없어? 저기 보라색 이제 가차 하자. 나 이거 상자 깔아 감. 같이 뭉쳐 다니자. 먼지가 가득하구나. 여기 없었나? 1분 후 항공 야 보급이 군뽕이 좀 도착합니다. 있네 이 캐릭이. 자신의 죄는 잘 알겠지? 뭐야 여기 왜 없어? 여기 있구나. 맑은 물로도 씻을 수 없는 죄를 얌. 저지르고 말았어. 신발? 미스릴 신발. 미안해. 이동속 정속. 야, 여기 사람 있다. 갈게. 너가 네, 어그로 감. 끌어봐. 바로 감. 아 죽여. 이 새끼. 죽어라 이 새끼야. 야 저 스윙 존나 세다니까 저거.
누군가가 연쇄 처치 중입니다. 이거 봐, 그 존나 세지. 나 4킬. 미안해. 누군가가 연쇄 처치 중입니다. 아무거나 뭐 너한테 필요한 거 있으면 줘. 나는 드라우프니를 저거 좋은데. 마실 거 먹을 거만 있으면 돼. 거두리라. 나도. 새 금지 구역이 지정되었습니다. 버려야지. 버려야지. 심전에 특화된 캐릭이었어. 싼 거. 연막탄이 아주. 한 팀 연막탄이 남았나? 죄 없는 자만이 돌을 던져라. 한 팀밖에 안 남았어. 이거 먹으러 가자. 가차. 일용할 양식으로 쓸 수 있기를. 한 팀밖에 안 남았네. 야 너 아직도 장식 뭐 괜찮은 거 못 만났어? 마. 못 잡았네. 미안해. 뭐 우리의 승리다. 빨리 선점해서 죽여. 여기 있을 거야. 야 붙어 병원에 다니자. 있다. 아니면 병원에 있다. 그렇게 간 김에 혼자 어그로 끌던가. 죄인의 얼굴을 기사단장에 쓰다니. 두고 저거 좋은 거. 괜찮아. 1분 후 항공 보급이 도착합니다. 놈들은 분명히 병원에 있어. 보물 잡자. 아무것도 없으면 어, 안 너- 되는데. 아 그냥 발목을 잡을 것이다. 충분합니다. 이거 안 나오네. 가차 박스 깠어? CCTV를 눌러야 돼. 상처받은 영혼도 치료할 수 있다면 연막탄을 바로 뿌려야 돼. 뭐라도 클레이모 일어나기를. 전설템이 있어. 이걸 쓰지. 여기 시체가 있다. 충분합니다. 놈들은 이 근처에 있어. 잠깐 빌리는 건 죄가 아닐 거야. 아마존에서 새 금지 구역이 지정되었습니다. 우리 번화가로 넘어가야 돼. 이거 좋아. 변검. 나 끼고 있어. 얘네 룬스톤 주지. 상처받은 영혼도 그래, 치료할 수 있다면 나왔다. 나왔어? 오케이. 룬스톤이라고 따로 있는 거야? 뭐 있어. 그냥 모르겠어 뭔지. 아 그래? 시면에 비치는 내 모습이 뚜벅이로 가자 그냥 번화가. 가증스럽구나. 잠깐이면 충분합니다. 먼지가 가득하구나. 자신을 좀 알겠지? 놈들이다. 죄인들이 발견했어? 많이 다니던 길이구나. 어디 갔어? 안 보이는데? 조심. 사운드나. 이쪽이다. 이쪽이다. 사운드를 추적. 이쪽이야. 이쪽. 찾았다. 바로 다운. 야 이거 막싸움이구만. 이런 게 없네. 그냥 막싸움이구만. 이겼다. 내 시작하자마자 궁을 예쁘게 꽂았다고. 누군가가 내가 지금 말씀을 엄청나게 이 새끼야. 아, 이거 연막 분량 안 뿌리고 막 1등.